Hello viewers, Baghdad Music. Like, comment, share and subscribe, please. ইস্কুলত যাইগই, যাইগই, যাইগই। এই! মনে কেমন হদ্দে? এইল্লা কি সুন্দর লাগে? আরে, সুন্দর লাগে না? সত্যি। তারে সুন্দর লাগিলে? শার্ট উগ্গা ফিন্দে সাথী কালার। তুই নিজে আইয়ো, ওই তো খুব কালার। মানাইয়ে তোরে ডকর দি ফাঁস ফাঁস দিয়ে ফেললাম। না, আরে মানাইয়ে দিয়ে হইতে না তো। তুই ফিসে আড়ো দিবে কি রুক হইতে? ও, সেই নে, ইয়ান লই দে না, হরিয়া দিলে 50 টিয়া দিয়ে রে, সুন্দর লাগে তো। গাঁজা হাইয়ো? দয়া কেলা লই দে। আরে গাঁজা হাইয়ো নাকি তুই? আঁই গাঁজা হাই। বেশ ফরি গিয়ে দে গাঁজা। মানে? হইতে চাই দে, দুয়ার বান্ধি, ফিসা, এনগরি ফিসা, ইছা মাছর না হইকে দর করে। ও, দুয়ার নে? ও, বান্ধি দি রে, দুয়ার বান্ধি দি রে। হরে দর দে দুয়ার বান্ধি। কি যাই ঠিক কর, ভাবি তার লগে গম মারি বললা। ভাবি তার লগে গম মারি বললা? ও। এত গপ? এত গপ? হত গপ, আরো মাইয়াফুয়াইন তো এক্কান দি বইতো মনে হয় আড্ডা মারি, এই সেই নেই। ফুনো, আজিয়াত্তুন যদি তোঁয়ারে বাইরে আবার দেখি আঁই, এই দিন লতি তোঁয়ার লাই বলি আঁর ঘরত ভাত বন্ধ, ফানি বন্ধ, বাতাস পর্যন্ত বন্ধ গরি দিয়ুম আঁই। বেগ্গিন বন্ধ গরি দো, শুধু তুমি তোঁয়ারে বন্ধ ন গইজ্জো। কেন? তোঁয়ারে বন্ধ গরিলে আঁই মজ্জি। না, না, আঁই তুমি হইতে চার দে কি? তুমি কি আঁর সংসার গরিবা নাকি ন গরিবা? আঁই তোঁয়ার সংসার ফেলাই হরে যাইয়ুম, সুন্দর লাগে নে? হ্যাঁ? সুন্দর লাগে নে? সুন্দর লাগতো। আঁই এই দুনিয়া ছাড়ি দিতে যাইয়ুম দে। মাগার তোমারে ছাড়তে ন ফারমু। তারে ছাড়তে ন ফাইল্লে তুই তো আঁর হতা ন মানস। হো ন মানির? হো ন মানির? যো ঘরত যো। হ্যাঁ? ঘরত। তুই যো নি, আঁই একাই। কি? ও, তুই ঘরত যো, বইয়ো, আঁই এই যাইয়ুম, এই আসবো, বুঝছো? এই, এই, তি কে? ও মাইনষর ঝি, এত গরি চাই দে। আঁর মনে দেখে নিয়ে না, তুই জিয়লহানা বানাইয়ে রে, আরে এত তো ডঁর ডঁর শিয়ল না ফরিবো। এই ও মাইনষর ঝি অলর উনরে, শিয়ল দি গলার লই বান্ধিয়ে রে, টুনিলে আরবার বান্ধিয়ে রে, এনগরি তালা মারিয়ে রা ফরিবো। এ জ্বালানি আঁত্তু মনে হদ্দে, বিষের হনিক্কে ওইসে ফরি দিতাম বই। হাইল্লে ঘরত আঁই থাইক্যুম, ইবা ফারা ফারা যাই অটো গরিবো। ইয়া, হডে যাদ্দে? ইয়া, আঁই এক্কানা ফাহিম তারার লই হতা হইতাম যাইদ্দে। ফাহিম তারার লই? জি। ফাহিম তারার লই তোমার কি হতা? হ্যাঁ, এক্কানা গম মাইল্লে ভালা দেরি। আচ্ছা, হুনো, ইতারা অইলদে তোমার ফেডর মাইয়াত্তুনও ছোড। ইতারার সঙ্গে তুমি কি গম মারিবে? মাইফা মানুষ, একলা একলা ঘরত হতক্ষণ বঅন যায়? এক্কানা গপসপ মাইল্লে মন্না ভালা লাগে। একলা মানুষ আঁই কেনে ঘরর মধ্যে থাইত ফারি? তুমি মরদফুয়া মানুষ, মাইফা মাইফার লই হতা হন ফরে। না, তুমি ন যাইয়ো। এই যে মাইনষে কি হয়? তুমি উগ্গা বয়স্ক মানুষ, তুমি এই যে ফারার ছোড ছোড মাইয়াফুয়ার সঙ্গে বই আর যে দিন রাত আড্ডা মারো, এই মাইনষে হারাপ কয়। বয়স্ক ছোড কি অইয়ে? মাইফা এক্কান দি বইলে হত দুঃখ সুখর হতা হয়, আঁই ইতারারে পরামর্শ দি, ইতারার সুখ দুঃখর হতা আঁরা শেয়ার তুই ইতারারে কি পরামর্শ দিও তো? হারাপ তো কিছু ন দিয়ুম, এক্কানা ভালাভাবে চলিবেল্লাই, সুন্দরভাবে সংসার গরিবেল্লাই, জামাইর লই কেনগরি হতা হইবো, এগিন পরামর্শ দিতে। আজকালর মাইয়াফুয়ারে এইসব পরামর্শ দিয়ন ন ফরে, ইতারা মোবাইলর মধ্যে পরামর্শ বেগ্গিন চাই ফেলা। তুই এক কইতে লাগবো। তোরা চার দত বই বই চা হাই হাই মাইনষর লই আড্ডা মারে, আর তারা বউ লই তো তোরা শাসন ন গরি। তুই যে অবস্থা হইতে লাগবো, আঁই যাইয়ুম দে যাইয়ুম, তুই কিছু হইতে পারতা ন। ও মা রে মা, ইউন উইনতো ন হতা। ইউন এই গুরা উনর মতো এই বুড়া উনও নষ্ট অই গেল গই দে। ইউন আর উইনতো ন। কেন গইজ্জুম? এই ইউন লইয়ারে এই সংসার হাডন ফরিল। তারা কি বেগ্গুন আইস্যে না হনে জানে? নাকি ন আইয়ে? সব সময় আঁই আগদি যাই বই থাকি, তারা হনো হবর ন থাকে। হ্যাঁ? ভাবি, আইস্যি তো আঁই। আইস্যো না বইন? আঁই আর হইতে তুই ন আইয়ো। ও তারা বেগ্গুন আইস্যে না? ইতারা বেগ্গুন আইস্যে না রে, ফইর ঘাট জানি না বুইজ্জুম। হবর দিলা না? হবর তো দিই, আর হবর কি দিয়ে যে ফত্তি নে টাইমত আইয়ে জানো না? না, মাঝে মাঝে উগ্গা দুগো হমি যাগই দে তার লই। না, ন হমিবো, ন হমিবো। গিয়া ওয়া, তুমি ঘরত তালা মারি আইস্যো না? তালা ন মারি, ন যাই দে। আইতে তোমার ভাইর লই আলো দেখা অইল তো, বুইজ্জো না? মানে কি গিল গই, ফত্তি হড়ে যায়, ফত্তি হড়ে যায়। এদিন হতার উত্তর দিবার সময় নাই। আই গিয়ে গই। এই, কি? কি? ফত্তিদিন, ফত্তিদিন রাতিয়া ইন কি শুরু গরি দিয়ো দে, আঁরে হঅ চাই। না, এক্কানা আঁরার ভাবির লই এক্কানা আড্ডা দিতে আইস্যি। ভাবির লই আড্ডা দিয়ো দে? রাইতর হটা বাজের? হটা বাজের, এই গরিছ, হটা বাজের? হটা বাজের? হটা? তোঁয়ার তো সন ন ফরিবো ভাবি। হটা বাজের? 8:30টা বাজতে আরো 10 মিনিট বাকি। যে না, 10:30টা। এত রাইতে বারে কি? ঘরর বউঝি অক্কল এত রাতে বারে থাকে? না, বউঝি অক্কল রাইতে বাইরে দে কিয়ল্লা জানো না? কিয়ল্লা? সমস্যা অইলদে, রাস্তাঘাটে মরদফোয়াইন থাকে তো, দিনর মাঝে বাইরে অনা যায়। আচ্ছা। এহন মরদফোয়াইন বেগ্গুন রাইতে ঢুকে গই, মাইয়াফোয়াইন বেগ্গুন বাইরে অয় না, বুঝো? এই মরদফোয়া, এই যে মরদফোয়া বেগ্গুন ঘরত আইবো, হারা দিনভর হাজ হাম গরি হয়রান ফেরেশান অইরে বউর হাছে আইবো, বউ এক্কানা সুন্দর গরি হানা টানা তুলি দিবো, খাইবো। না, ইগিন নাই। বউ অক্কলর তো হালি অইলদে, হারা দিনভর মরদফোয়া বারে থাকে তো, ইতাল্লা বুলি আঁরা ঘরত থাকি তো, রাতিয়া মরদফোয়া আইয়ে দে ইতাল্লা বারে। তো বদ্দা, তোঁয়ার তো তোঁয়ার মরদফোয়া ন লাগে না? না, আঁর কেন লাগে দে? আঁর কি লাগে দে না? না, না, তো তোঁয়ার ভাবির জামাই না লাগে দে। জি। সমস্যা। ভাবির জামাই দে। এই ভাবির জামাই দে, ভাবিরে তোয়াই দি আঁই। 1 ঘন্টা গরি তোয়াই দি আঁই ভাবিরে। এই, গেলে তো হড়ে? তোঁয়ার কি সমস্যা? আঁই তোঁয়ার নামে ফতিদিন ফতিদিন আঁর ভাবির হাছে আইয়েরে আঁই সুনাম গরি। তুঁই আইজা আঁর ভাবির সামনে আঁরে অপমান কিয়ল্লা গরো? হনো দরহার নাই, হনো দরহার নাই আঁর সুনামর, আঁত্তে সেবা লাগে দে, সুনাম ন লাগে। সুনাম ন লাগের, সেবা লাগে দে। এই, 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 হড়ে যর গই? ঠিক আছে, আইজা তুই ঘরত আছো না, তোর ঠেং ভাঙি যদি আঁই আতত ধরাই ন দি, আঁর নাম মন্টু ইয়ে ন, তোরার ব্যবস্থা আঁই গরির। রাতি রাতি ফারা বেরন, ব্যবস্থা গরির আঁই। ফারা। বারবার হইলাম দে, আঁই বিয়াত ন যাইয়ুম, তুঁই এহলা যঅ। না, তুঁই তারফরও আঁরে জোর গরি লই গেইয়ো। আঁই এন্ডে ভাবি তারার লগে এক্কানা আড্ডা দি, আঁর ইয়ানি ভালা লাগে। এছাড়া আর হনো কিছু ভালা ন লাগে। ইতে আবদার গরি ফুরা ফ্যামিলিরে দাওয়াত দিয়ে। আর বিশেষ গরি হইয়ে দে কি, ভাবিরে লই আইবা, ভাবিরে লই আইবা। আর তুঁই সবসময় কি আড্ডা দিবা দে না? কিয়ে? মরদফোয়ার লই আড্ডা দিন নাকি? ইবা এক্কান হতা হইয়ো দে না? ইন খুব খারাপ অভ্যাস। মরদফোয়া 10 জন, 15 জন এক ফোয়ারা দিলে হনো সমস্যা নাই, কিন্তু মাইয়াফোয়া একজনর জাগাত দুইজন, দুইজনত্তুন তিনজন অই গেলে গই বউত বড় সমস্যা অই যায়। কি সমস্যা অই যায়? সমস্যা, আঁরার এই সমাজত তিনজন মাইয়াফোয়া এক ফোয়ারা হনো দেইক্কো না? আঁরা হতা হইলে তোঁয়ার সমস্যা আছে না? তোঁয়ারা রাস্তাঘাটত যাই, পার্কত যাইতারো, ওই চার দোয়ানত বইতারো, পৌর ঘাটত বইতারো, স্কুল মাঠত বইতারো, আঁরা মাইয়াফোয়া অলে বেক্কুন এক জাগাত বই, ইয়ানো সমস্যা নাকি? ও মারে মা, মাইয়াফোয়া তিন্নো এক ফোয়ারা অইলে কি সমস্যা? কিন্তু তোরা বুঝিত ন ফারিস। তোরা বুঝিত, হ্যাঁ? এক এক্কান বুদ্ধি দিবো তোরে, তুই আঁরে ভুল বুঝিবে ফারিবে। হ্যাঁ? আঁরে ভুল বুঝিবে দে। ও আচ্ছা, তইলে ভুল গরো তুঁই। না, না, আঁই ভুল গরি দে ন তো। কিন্তু তোরে এক্কান এক্কান লাগাইবো। ইতে এইল্লা হর দে, মোবাইলত সেটিং গরে দে, ওইল্লা হর দে, ওইল্লা হর দে। তুই আঁরে ভুল বুঝিবা। তো আঁরার দিল মহব্বত ভালোবাসা যিবা আছে, ইবা আস্তে আস্তে উড়ি যাইবো। উড়ি যাউক, যেত্তু উড়িবো, এত্তু আবার টানি আনা ফরিবো তো। ফারিবা নাকি তুই? ও না, তুই এহন আঁর লই যত কডর কডর ফডর ফডর গরো, তরে আঁই একবার হইলাম। আঁত্তুন, আঁরা মাইয়াফোয়া বেক্কুন এক জাগাত ন বইলে আঁত্তু ভালা ন লাগে। সুতরাং তুই এনে আঁর লই যে হইজ্জা গরিবে, হইজ্জা গরি আঁর সময় নষ্ট গরিবে, এই সময় ন অইবো। তুই যাই হঅ, আঁই ভাবি তারার লই বইয়ুম ছাড়া আঁত্তু ভালা লাগতো না। আরে ন যাইতাম হইদ্দে, ন যাইতাম হইদ্দে। এহন এক ঘরত যাইরে কিচ্ছু একলা একলা। আঁত্তুন ভালা লাইবো না তোরে ছাড়া। মারে মা, এই মাইয়াফোয়ারে ন ফাইল্লাম। ওরে ইদ্রিস, চাই কি হবি হতো চাই? কি হইতাম? এই যেদিন কাহিনী ফুইন্নো সবাই, এক্কানও তার শান্তি আছে না এনে? তুই যে বউয়ারে লাইত্তে দুঁরা দিয়স, বেশি উচিত হাম গইজ্জস ভাই। উচিত হাম ন ভাই, উচিত হাম ন। বউ অইলদে দিল্লি কা লাড্ডু। হালিও ফস্তাবি, ন হালিও ফস্তাবি। ওই তো ভাই, এ জ্বলত, এ জ্বলন্ত অইনত মাঝে আঁই জ্বলিদ্দে ভাই। আঁর বউ, ফত্তিদিন ভাই হাজ কাম গরি, হাজ কাম গরি ঘরত আইয়ি, ইবা এনে বড়র গরি ফারা ফারা যাইয়েরে হড়ে আড্ডা দে গই। বিচার, মাইনষর বিচার গরেদ্দে বলে। ওরা দোস্ত, বউর দুঃখ বুঝদ্দে না? ওই ও ভাই। আঁরে বুঝদ্দে। আঁর মতো দুঃখিয়া দে। আঁর মতো দুঃখিয়া। ওদা, ওডা। তুই আইস্যো না? ইয়া কি তোরা? তোরা তো বাহার আইগি। আচ্ছা, ইদ্রিস, তুই তো ফ্যাশন গরি চলস। চশমা সামনে লাগাস, পিছনে লাগাস। তোর বউ কি তোর হতা ন মাইনতে অইয়ে? ও, কাহিনী তো ইয়ান। হ্যাঁ। আঁর বউ আঁর অবাধ্য অইয়েরে ফারা ফারা গম মারে গই দে। হ্যাঁ। আঁই যে চুগে ন দেখি। আল্লারে বউত গরি হই চাইলাম দে, খুদা, এই বেডিবার ইন দেহাইবার আগতে আঁর চুক্কুন হানা গরি দে। হ্যাঁ। হানা আল্লাহ তো ন গরের। এতল্লা বলে আঁই চুগর চশমা এক্কান এক্কান বদলাই বদলাই ফিন্দি দে। ও মারে মা, তোরা জোয়ান ফোয়া, তোরা জোয়ান জোয়ান বউ, এইগুন ধর এক্কানা বারে যাইয়েরে আড্ডা ফাড্ডা মারে। কিন্তু আঁর বউ, আঁর বউ অলরেডি এই গিয়া ফাঁকা খবর গরাই গই। বুড়ো কি, আর তো বুড়ো তো। প্রায় বলতা সাইডর হাজা আছে রইবো না? আইবো, আইবো, আইবো। এই বিয়া, ইবা তোরার বউঅর লই এই ফারা, এই ফারা, ও ফারা, ও ফারা। আঁই কেন গইত্তাম চাই, আঁরে এক্কা বুদ্ধি দে তো। অবদ্দা, বুদ্ধির লাই তো আঁইও ফঁতে ফঁতে ঘুরিদ্দি, গোয়ালত মধ্যে। আচ্ছা, তোর কি অবস্থা আছে? আঁর অবস্থা খুবই হারাপ। এই ইদিরিচ্চে, এই ইদিরিচ্চের বউ আঁরার এলাকার, আঁরার সমাজের বেক মাইয়াফুয়া হারাপ গরি ফেলের দে। ইতের বউ অইলদে লিডার। এই যারগ মাইয়াফুয়া অক্কলর লিডার অইলদে ইতের বউ। ওডা ইদিরিচ্চা। এহন তোর বউয়ে দোষ গইজ্জে, আঁর মনে হয় তো তোরে মাথার উদ্দি দিতাম। বদ্দা। তোরে আঁই এডে মারি ভিতরে করা ফেলাইতাম। বদ্দা, বদ্দা, আরেকটা হতা হইয়াম তোরারে। হ, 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 তুই অভিজ্ঞতা সম্পন্ন, হ ভাই। আঁর অভিজ্ঞতা হদ্দে, ইতারা হডে বই। ইতারা রাতিয়া যে হন্ডত বই। আস্তানা, আস্তানা। আস্তানা হন্ডত। ইউত যাই তোঁয়ারা বেগ্গুনে এনে যার যার বউর টাট্টাই ধরি উড়া দুরা ফিডে। ও ভাই, এ হতা হদ্দে না, এই দিন না, আঁর হতা তো যেন তেন মন্টুর দ্বারাই, ইতার লাম্বা লাম্বা চুলিন ধরি বউয়ে যে ঘুরা ঘুরাইয়ে, এনে জোড়া বান্না ফেট গরি উড়ে দেখি আউতো যাই না পারে। আঁর হতা উন, হতা বেশি ন, আঁই হইদ্দে হতা এন্দর, তোরা এহন বেগ্গুনে আঁর ফোয়ার যাবি। ও বাবলাইয়া, ইতারা হডে আছে, ইন তো ন জানি, ইতে বাইর গরিবো দে। আঁই হই না। আঁই জানি, আঁই জানি, আঁই জানি। আঁই হই না মন্টু, হ্যাঁ। ইউত যাই তোরা যার যার বউর তেত্তে ধরি, ঠিক আছে। এন উড়া দুরা দিয়া আরম্ভ গরিবি। হ্যাঁ। ইতারা এডে চিল্লাই দে। যাতে দিয়া আরম্ভ গরিবি, দেখিবি দি ইতারা। এই সর, এই সর, এই আঁরে শিকা ফইত্তো ন। হ্যাঁ। আঁর বউরে আঁই এক বস্তা দিতাম। ইদানিং কালে এই জোয়ান জোয়ান হইচ্চা হইচ্চা মাইয়াফুয়া হট্টা ফাইয়ারে, আঁর বউত্তে কেয়ালির মধ্যে বল আই গিয়ে। এনে ডবাডম, ডবাডম, হনো বল নাই। এহন আঁই শুরু গইজ্জুম দে ফইলা। তোরা আঁরে সামনে দে, তোরা আঁর ঠিক আছে। বিসমিল্লাহ। তই নার্গিস আফা, মানুষ জোগাড় জাগাড় অইয়ে না? হালকা কিছু জোগাড় অইয়ে। হালকা মানে হজন? এই 8-10 জন অইবো দে। অনে ইবা হতা হইতা লাইগ্গন দে না, ইবা হালকা অইলে অইবো না, হালকা ভাবে লইলে ন অইবো তো। অনে ইবা হালকা ভাবে ইবা আরো আইবো তো, আস্তে আস্তে হতা হন। না, না, যেত তো আঁর সংগঠন বাড়ি অইবো দে, আফা, বুঝলে? যেত তো বাড়ি অইবো দে। আর যে পরিশ্রম আঁই এই সংগঠনল্লা বুলি গরি, আঁর বেলা বিস্কুট হাজার গই আর। না, না, আঁই বুঝি। তুই আইট্টো লাইগবো, আইট্টো লাইগবো, আঁই বুঝি। আফা, শেষ। আঁর হত্তে বেলা বিস্কুট হাজার হর, আঁর তো ফিডর চামড়া একবারে ন টানে। কিয়া? তোর ফিট ধরে চামড়া ধরে হনে টানন না? প্রতি রাতে উগ্গা হাই। কি রে? ওরে মা, এতল্লা ইবা জামাই পাইলে, সাতটা সুট্টা বউত তো, ইতে দিলেও কম ন দিবো। ও, এতল্লা কই গেলে দেখ। আচ্ছা, বোন, হদিন সহ্য কর। এই আঁরার সংগঠন যদি যেদিনত্তুন আঁরা চালু গইজ্জুম, এদিনত্তুন মদ হলে আর আঁরার গাত আত দিত ফারিবো? দিত ফারিবো, দিত ফারিবো তো দূরের হতা, স্বপ্ন তো ন ভাবিবো। এনে পুরুষ শাসন চলতো না। আচ্ছা, মাইয়াফুয়া শাসন। বউর শাসন অইবো দে। কেন কেন গইজ্জুম ভাল লাগের? এন্ডে কেন কেন গইজ্জুম মানে, মনে গরো দে, এই যে আঁরার যে ভাত তরকারি লান্দা। কিল্লাই লাইন্দুম আঁরা? কিল্লাই লাইন্দুম? আঁরা লান্দা দিয়ুম দে, লান্দা দিয়ুম দে। আইবার লগে লগে শাহেনশাহ আকবর ঢুকে, হ্যাঁ, আইয়ো, সাই বান্দিওয়ালা, আঁরে ভাত দে, ফানি দে। ওমা একটা কিছু লুঙ্গি দে, গামছা দে, আঁরা কি? এহন চলতো না। এহন উল্টা চলবে দে। না, উল্টা না, মদ হলো দি। আঁরা গরাইলে আঁরা গুনা। আঁরা বেশি কিছু ন গরাইম, গা হাত ফান এক্কা চিবাইম নি। আর তো কো ইন্দি এক্কা ফল মরিচ চিচ্ছা দেবো। এত শীত যে মরার ঘরে। না, না, না। ফারা বেড়াইন্যা বউয়ের আস্তানা তালা ভাঙবো। ঘরর বউ ঘরত ফিরাই আনবো। ফারা বেড়াইন্যা বউয়ের আস্তানা তালা ভাঙবো। ঘরর বউ ঘরত ফিরাই আনবো। ফারা বেড়াইন্যা বউয়ের আস্তানা তালা ভাঙবো। ঘরর বউ ঘরত আনবো। ফারা বেড়াইন্যা বউয়ের আস্তানা তালা ভাঙবো। ঘরর বউ ঘরে। এহন আঁই চিন্তা গইত্তি কি জানো না? আঁরার সংগঠন যদি একবার কার্যকর অয়, ফালা ভাগ গরি দিম। 15 দিন আঁরার জামাইয়ে গরিবো হাজ, 15 দিন আঁরা গইজ্জুম। সুন্দর হতা। ফারা বেড়াইন্যা বউর আস্তানা তালা ভাঙবো। না, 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 না। মেম্বার চেয়ারম্যানর মিটিং চলে। ও, সে সামনে ভোট তো। না, তো এক্কানা গরি ফারা বেড়াইন্যা কি এক্কান লাইগ্যে ফাল্লা? ওই আঁত্তু এদিন লাইগ্যে ফা। ফারা বেড়াইন্যা। ইবা হন, ইবা আঁর ঘর। ওমা। ইবা এডে কা? ইনে লেখা লেখা গরি দিবা লাগছিল রে। এই কি দে? কি রে দে? ইন বলে তাত্তু বলে লটকাই রাখো রে। এন ভাব গরদ্দে তার মারিবো, কিন্তু নাকি হাইরে জাগা হই ন ফারি। কি লেখছি? তুই এন করতে লাগবো। ঠিক মতো তুই আমার। ব্যাংক করে। সালাম, বেরাম আছে দে। মামা। হইদ্দে না। এই সমস্ত বিয়াদবি এডে ন গইজ্জো। এডে আঁরা হাইল্লা গা নয়। এই দিয়া দিয়ুম দে কেতাই ফেলাই। কি রে? ওরা দিয়ে, কি দে? কি সমস্যা? এই। কি দে? অরিজিনাল। পাওয়ারফুল। হ্যাঁ? পাওয়ারফুল যিবা আতি মার হা সিরাপ আছে। এই সিরাপ ইবা বাজার যাই পাওয়ারফুল বল গরি। এই চা। পাওয়ারফুল বল লই আসি রে। এই দিয়ে দিয়ুম দে। সাদা সা, এই! আফা, আফা, আঁই তো হই চাই, আঁই ঘরর বউ তো। এই। এই। তুই পারিবা না? যা গই যা। ইবা হন? আতি সিরাপে হাম নইব রে। ইবা হন জানোস না? হ্যাঁ। ইবা আঁরার madam, madam. Madam? ও। এই, ম্যাডাম নামে হনো কি আঁই ন চিনি। আঁই শুধু একমাত্র চিনি দে, ইবা অইলদে আঁর বেডি। আঁর বেডি ফাহিম না রে। বদ্দা, মার দে। এই রাখ। দেইখ্যস না? আঁরে ভুলে গেইয়্যে, আঁরে মারছে। এ, হাত ধর, হাত ধর, হাত ধর, হাত ধর, হাত ধর। আইচ্ছা। না। আর বেয়াদবি গরিবি? না। আর ন গরিবি? এই, আছে, আর আমি কিছু না। দাদি, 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 দাদি। ঠিক আছে, আজকে বরাবর শিক্ষা দিতে মন্টুদা। চল। চলো। এতলাই অবদা। আয়, আয়, আয়। অবদা। হ্যাঁ? ঘটনা অইলদে, যেগার ওষুধ এগা দিয়া ফরিবো বরাবর। আঁই কথা ঠিক কই নে? এতলাই মাইনষে হঅদে অবদা। দাসরে থাবা, মহিষরে নাফা। হ্যাঁ। অলই ধরে ছাই, সইয়রে গিল, হ্যাঁ। বউরে কিল।